화이팅! 오마이걸. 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 다음 곡이 또 있는데요. 어떻게 할까요? 네, 저희가 준비한 곡은요. 네. 저희가 준비한 곡은 말이죠. 저희가 지금 살랑살랑 이렇게 바람이 불어오잖아요. 그러죠? 지금 바람이 불어오죠? 느껴지시나요? 바람 부는 날은 어떤 노래를 해야 좋죠? 잘 안 들리는 것 같아요. 뭐라고요? 맞아요. 바로 윈디데이라는 곡인데요. 여러분, 저희 방금 곡도 뭔가 저희 다 같이 못 논 것 같아요, 더. 그러니까 저희 윈디데이에서는 다 열심히 더 놀아주실 수 있나요? 소리가 작은데요? 이 정도로 계속 놀아주셔야 돼요. 아셨죠? 약속! 저 뒤에 계신 분들도 잘 보이시나요? 안녕! 네, 저 뒤에 있는 분들까지 즐겁게 놀 수 있도록 우리 저희가 열심히 무대할 테니까요. 저희 윈디데이 같이 즐겨주세요. 오마이걸 짱! 큰 소리로 응원해주세요. 오마이걸 짱! 오마이걸 화이팅!